বাংলাদেশে প্রত্যেকখান জেলাত্তুন অন্যতম অইলো চট্টগ্রাম, যারে হয় বাণিজ্যিক রাজধানী। চট্টগ্রামর প্রত্যেকখান সড়কত্তুন গুরুত্বপূর্ণ সড়ক অইলো মাঝিরঘাট সড়ক। আঁরা অনরারে ড্রোনর মাধ্যমে বন্দরর উদ্দি সৌন্দর্যগান দেখাই। বন্দরর উদ্দি সৌন্দর্য দেখিবার ফর আইয়ুন আঁরা এক্কানা নিচত্তুন ঘুরি দৃশ্যগান দেখি আই। এই অইলো দে চট্টগ্রামর গুরুত্বপূর্ণ সড়ক মাঝিরঘাটর অবস্থা। প্রতিনিয়ত ধুলি ময়লা ও রাস্তা ভাঙা থাইবার হারণে মানুষর চলাচল গইত্তে যেন হষ্ট অর, তেন মালবাহী ট্রাক ও কাভার্ড ভ্যান এগিন যাইতেও অনেক অসুবিধা ও ভোগান্তি ফহন ফরের দীর্ঘদিন ধরিয়া। এলাকার মানুষর বক্তব্য অইলো, দীর্ঘদিন সংস্কার ন গরিবার কারণে বর্তমানে এই রোডর এই অবস্থা। অনরা দেখতে লাইগ্গুন কিছু শ্রমিক রাস্তার দুই অংশরে বাদ রাখিয়েরে মধ্যবর্তী জায়গার মধ্যে তারার কাম চলমান রাইখ্যে। দীর্ঘদিন ধরি এই রাস্তাগান ভাঙা থাইবার কারণে মানুষর চলাচলর মধ্যে বিরূপ ব্যাঘাত সৃষ্টি অর এবং ভোগান্তির সৃষ্টি অর। ধূলিকণা ইনত্তুন বিভিন্ন জটিল রোগ ব্যাধির সৃষ্টি অর। চট্টগ্রামর দায়িত্বশীল অলত্তুন মাঝিরঘাটর রাস্তাগানর দিকে নজর রাখিবার দরকার। চট্টগ্রামর দায়িত্বশীল যারা আছে, তারার হাছে আঁরার আবেদন অইলো দে সদরঘাট এলাকাত্তুন মাঝিরঘাট এলাকার রাস্তা ধরিয়েরে বন্দর পর্যন্ত সম্পূর্ণ রাস্তাগান সুন্দরভাবে তৈরি গরি দিয়া যায়, তাহলে চট্টগ্রামর মানুষত্তুন যাতায়াত গইত্তে সুবিধা অইবো এবং ভোগান্তিত্তুন বাঁচি উঠিত ফারিবো। মানুষ অল্প সময়ত তার গন্তব্যত পৌঁছাইত ফারিবো। এছাড়াও আমদানি রপ্তানি গইত্তেও সুবিধাজনক অইবো বুলি আশা গরা যার। আঁরার প্রত্যাশা, সাধারণ মানুষর ভোগান্তি হমাইবার লাই মাঝিরঘাট রোডত্তুন বন্দর পর্যন্ত ভাঙা রাস্তাগিন সলিন গরি দিবো। ইফতেখারুল হাসান, C71 news, Chittagong.